మసాలా దినుసులను దోరగా వేయించుకోవాలి. మిరపకాయలను శుభ్రం చేసుకోవాలి. వాటికున్న డస్ట్ని గుడ్డతో ఇలాగా నీట్గా తుడుచుకోవాలి. మిరపకాయలకున్న తొడాలను తీసి బాగా ఎండబెట్టాలి. ఎండబెట్టిన మిరపకాయలను దోరగా వేయించాలి. వేయించిన మిరపకాయలను దినుసులను ఆరబెట్టిన తరువాత అన్నిటిని కలిపి మరపట్టించుకోవాలి. వెల్లుల్లిపాయలను చిన్న రోటిలో వేసి కొద్దిగా దంచాలి. మర ఆడించిన కారమును బాగుగా ఆరబెట్టాలి. ఆరిన దానిలో దంచిన వెల్లుల్లిపాయలను కలపాలి. అలాగే కొంచెం ఉప్పును కూడా కలుపుకొని దీనిని ఒక మంచి పాత్రలోకి నిల్వ చేసుకోవచ్చును. ఇది చాలా రోజులు వాడుకోవటానికి చెడిపోకుండా ఉంటుంది. ఇలా చేసినట్లయితే మసాలా కారం చాలా రుచిగా ఉంటుంది, చాలా రోజులు నిల్వ ఉంటుంది. మీ అందరి ఆరోగ్యమును దృష్టిలో పెట్టుకొని ఈ వీడియో చేయటం జరిగినది. మీకు ఉపయోగకరంగా ఉన్నదని భావించుచున్నాను. థ్యాంక్ యూ.